وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا وحبيبنا ومولانا محمدا عبده ورسوله صلى الله عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. صدق الله مولانا العظيم. কয়েক মর্তবা দুরূদ শরীফ, আমি বেশ লম্বা বয়ান নিতাম না। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুহতারাম হাজিরিনে কেরাম ও সামিইনে এজাম, আল্লাহ পাক পরওয়ারদিগারর লাখ লাখ শুকরিয়া, পরওয়ারদিগারে আলমে আপনারারে এমন এক সময় মাহফিলর আয়োজন করার তৌফিক দান করছইন, যে সময়টা বড় মূল্যবান। বছরর মাঝে আল্লায় এক এক টাইম আমরার লাগি নিয়ামত স্বরূপ দিছইন, বরকতময় মাস চলিয়া যার। পূর্বের মাসও বরকতময় আছিল, যার কারণে হুজুরে দোয়া ফরমাইতা, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان." আল্লায় আমরার লাগি ইতা এহসান করছইন, উম্মতে মুহাম্মদর লাগি বাজ মাসরে, বাজ দিনরে, বাজ রাইতরে আমরার লাগিয়া মর্যাদা বৃদ্ধি করবার লাগি আল্লায় আমরার নিয়ামত স্বরূপ ইতা দান করছইন। ইতা আগর উম্মতর আছিল না। হুজুরে একদিন সাহাবায়ে কেরামরে বয়ান কররা যে, আমার সাহাবী অকল, পূর্বের নবী অকলর উম্মতর মাঝে এক ব্যক্তি হাজারো মাস পর্যন্ত একাধারে সারা রাইত ইবাদত করছইন এবং সারা দিন আল্লাহর রাস্তাত রোজা রাখিয়া জিহাদ করি কাটাইছইন। সাহাবায়ে কেরামর অন্তরো আঘাত আইলো, বুলে, আমরা তো অত শক্তিশালী নায়, আমরার লাগি তো ইতা সম্ভব নায়। লগে লগে পরওয়ারদিগারে আলমে তান হাবিবরে জানাই দিলা, সুসংবাদ দিলাইলা যে আমার হাবিব, যদিও পূর্বের উম্মতে শক্তিশালী অইয়া হাজারো মাস একাধারে ইবাদত করিয়া দরজা লাভ করছইন, আপনার উম্মতর লাগি আমি বছরো একটা রাইত রাখি থইছি, যদি ইবাদত করে তা অইলে 1000 মাস থাকি উত্তম অইযিবো। সুবহানাল্লাহ। ইটা আল্লাহর খাস এলান, "ليلة القدر خير من ألف شهر." এই বরকতময় মাসো আইজ আপনারা জমা অইছইন, আমরার আশা যে এই জাতীয় মজলিসো আমরা আইলে খালি আতে যাইতাম নায়। আর এক উসিলা ই মজলিস প্রতি বছর ওইখানো কায়েম অয়। উসিলা অইলো যে এক দরসগাহ, আল্লাহর হাবিবর এক দরসগাহ ইখানো তৈয়ার করছইন। আমি মখতসর কথা কইয়ার, যে আমরা ই জমিনো আইবার পূর্বেও আদম সন্তান যুগে যুগে কোটি কোটি মানুষ এই জমিনো বসবাস করিয়া বহুততা করিয়া গেছইন। কীর্তি স্মৃতি এখন আমরার সামনে অনেক আছে, রাজার রাজত্বর পরিচয় আছে, রাজধানী অকল আছে, বাড়িঘর আছে, কিন্তু আইজ এরা কই? জমিনর পেটো। আমরাও যততা করিয়ার জীবনে, আমরার বিশ্বাস যে আমরার কিয়াকীর্তি থাকবো, কিন্তু আমি জমিনর পেটো যাইমু, অলা নায় নি? ইখান বিশ্বাস। তাইলে একটা প্রশ্ন আয় যে আমরা কেনে আই আর কেনে যাই? একটা প্রশ্ন আছে না নি? আল্লায় ফরমাইন যে আমি বেহুদা তুমারতানরে জমিনো পাঠাইছি না, তুমারতানরে সৃষ্টি করছি না, হে মানব জাতি, হ্যাঁ, হে আমার বন্দা বান্দি, তুমারতানরে বেকার সৃষ্টি করছি না। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. তুমিতাইন কি মনে করো নি তুমারতানরে আমি বেকার সৃষ্টি করছি?